వెల్కమ్ టు ఎల్డీఈ బ్రాండ్ సారీస్. గద్వాల్ పట్టు విత్ కంచి వింటేజ్ బోర్డర్ స్టైల్ సారీస్ అండి. మనకి లావెండర్ విత్ రెడ్ కలర్ కాంబినేషన్ లో వచ్చేసాయి. చాలా సాఫ్ట్ అండ్ లైట్ వెయిట్ లో ఉన్నాయి. ఆల్ ఓవర్ ద సారీ కంప్లీట్ గా మనకి ఇలాగా మీనా మోటివ్స్ అనేవి వచ్చేస్తాయి. అండ్ సారీ అయితే చూడండి ఎంత బ్యూటిఫుల్ గా ఉందో. షోల్డర్ బార్డర్ చిన్నగా వస్తుంది అండ్ ఇక్కడ కంచి బార్డర్ విత్ టెంపుల్ టచ్ అనేది వస్తుందండి. చాలా లైట్ వెయిట్ అండ్ ఈజీ టు క్యారీ ఈ సారీస్ అయితే. రెడీ స్టాక్ లో మల్టిపుల్ పీసెస్ ఉన్నాయి. ఆర్డర్ చేయాలి అనుకున్న వాళ్ళు ఇమీడియట్ గా మాకు వాట్సాప్కి అయితే రీచ్ అవ్వండి. సీ హౌ ద బాడీస్ కంప్లీట్లీ ఇంటర్లాక్ వీవింగ్ తో వచ్చేస్తాయి. ఇదంతా కూడా కంప్లీట్ గా వీవింగ్ శారీస్ అండి. అండ్ శారీలో చూసారా ఇలాగే మోటివ్స్ వచ్చాయి. మ్యాంగో అండ్ చిన్న ఇంకొక స్వాన్ వచ్చింది. చాలా బాగున్నాయండి కలర్ కాంబినేషన్ అండ్ ఒక డిజైన్ అయితే. అండ్ మనకి ప్లీట్స్